어느 시골에 둥지다방이 생겼어. 어머, 거기에 미스 김이 너무 이쁘게 생긴 거야. 그러니까 이 오빠들이 논에서 일하다가 장화를 신고 하나씩 없어져서 가서 보면 둥지다방에 김양아 니도 한 잔 먹어라 커피. 그러고 커피 시켜주고 또 이서방이 와가지고 왜 여기 있었는가. 어이 자네도 한 잔 먹어. 그러면 김양아 니도 한 잔 먹어라. 그럼 오빠 나무 박서방이 와갖고 왜 자네들 여기 김서방 이서방 다 한 잔씩 먹어. 그러고 김양한테 또 한 잔 주고 전부 다 일하다 와갖고 둥지다방에 앉아가지고 커피를 네가 먹고 내가 먹고 네가 먹고 하루에 7, 8잔 먹는 거예요. 그러니 저녁이 되면 잠이 오냐? 남자들이 저녁내 잠을 안 자고 멀뚱멀뚱 있다가 갖고 놀 것은 없으니까 요놈만 갖고 노는 거야. 키웠다 나 잘렸다 돌렸다 뒤집었다 털었다 갖고 놀다가 이것이 썽이 나니까 마누라 막 깨워 한 번에 해 저녁마다 집집마다 쭉쭉쭉쭉쭉쭉 이렇게 하는 거야. 여자가 그 다음날 밥을 자기가 어쩐다고 요새 그렇게 정력이 좋아졌어 이러니까 커피 때문에 그러지. 커피 둥지다방에 커피. 그 다음날 세상에 둥지다방에 여자들이 전부 다 노란 주전자 들고 커피 사러 온 거 있지. 그 정력제라고 하니까 그걸 하나 더 먹이려고 하는